독감은 끝났는데 한 달째 아직도 숨이 차시죠? 60대 이후에는 무엇을 먹느냐에 따라 회복 속도가 완전히 달라집니다. 오늘 말씀드리는 음식 4가지만 제대로 챙기시면 이번 겨울 독감 후유증으로 3주씩 늘어지는 고생을 줄이는데 도움이 될 수 있습니다. 나만 이렇게 오래 가나? 속으로 한숨 쉬셨다면 오늘 영상은 꼭 끝까지 들어보셨으면 합니다. 독감 주사 맞았는데 왜 또 걸렸냐고요? 아이고, 저도 작년에 그랬어요. 나만 그런가 싶어서 속상했는데 알고 보니 우리 나이엔 그런 분들이 참 많더라고요. 지난 10월 68세 박순자 씨는 병원에서 독감 주사를 맞고 안심하고 계셨습니다. 그런데 지난주 아침 부엌에서 설거지를 하시다가 그대로 주저앉으셨어요. 다리에 힘이 쭉 빠지면서 눈앞이 캄캄해지셨답니다. 예방주사를 맞았는데 왜 걸렸을까? 의사 선생님 말씀은 60대 이상은 예방접종을 했더라도 그때그때 면역 상태에 따라 독감에 걸릴 수 있다고 하시더라고요. 주사 한 번으로 독감을 100% 막는다는 뜻은 아니고 혹시 걸리더라도 심해지지 않게 막아주는 역할을 한다고 설명해 주셨어요. 억울하죠? 젊었을 때는 동네에서 날아다녔었는데 마음은 아직 이팔 청춘인데 말이죠. 박순자 씨는 병원에서 일주일 정도, 집에 와서도 한 달 가까이 고생하셨습니다. 저는 20년 동안 약선 요리를 연구해온 정순이입니다. 평범한 요리가 아닌 몸을 돌보는 데 도움이 되는 음식을 연구하는 사람입니다. 박순자 씨는 제가 알려드린 회복을 돕는 식단을 3일 정도 꾸준히 드셨는데요. 4일 되는 날에는 마트 한 바퀴 돌고 와도 예전보다 덜 힘들다고 느끼셨다고 하시더라고요. 한 달은 끌겠다 싶었던 독감 뒤 피로감이 이 식단 덕분에 조금씩 완화되는 데 도움이 된 것 같다고 말씀하셨어요. 물론 사람마다 회복 속도는 다를 수 있습니다. 오늘 이 영상을 끝까지 보시면 여러분의 삶이 이렇게 달라지는 데 도움이 될 수 있습니다. 독감 유행 때에도 몸을 조금 더 편안하게 관리하는 방법을 알게 되고 떨어진 면역력을 서서히 끌어올리는 데 도움이 되는 식단을 갖게 되고 무엇보다 잃어버린 활력을 조금씩 되찾는 데 도움이 됩니다. 주변에 겨울만 되면 독감으로 고생하는 분이 계신가요? 이 영상을 조용히 공유해 주세요. 오래 두고 활용할 수 있는 회복 식단 아이디어. 지금부터 차근차근 시작해 보겠습니다. 독감은 끝났는데 아침마다 또 목이 칼칼하신가요? 그럴 때 지금은 생강차를 드실 타이밍일 수 있습니다. 목이 칼칼하고 기침은 멈췄는데 뭔가 개운치가 않죠? 아침에 일어나면 아, 또야? 하면서 한숨부터 나올 때 있으시죠? 저도 그랬어요. 약을 먹어도 이 찝찝한 느낌이 잘 안 가시더라고요. 이런 느낌이 독감 이후 폐와 기관지의 염증이나 피로와 관련될 수 있다고 알려져 있습니다. 기침은 멈춰도 목은 칼칼하고 몸은 으슬으슬한 게 우리 몸이 아직 회복 중이라는 신호일 수 있는 거죠. 예로부터 감기에 좋다고 알려진 생강차가 왜 독감 이후 회복기에 도움이 되는 약차로 쓰였는지 알려드릴게요. 생강에 들어있는 진저롤과 쇼가올 같은 성분은 연구에서 염증 반응을 완화하는 데 도움이 될 수 있는 것으로 보고된 바 있습니다. 그래서 독감 뒤에 남은 찌뿌둥한 느낌을 줄이고 몸을 따뜻하게 데워주는데 청소부 같은 역할을 해줄 수 있어요. 또한 생강의 따뜻한 성질은 차가워진 몸속을 데워 혈액순환과 땀 배출을 돕고 전반적인 컨디션을 서서히 끌어올리는데 도움이 될 수 있습니다. 약선 요리 연구가의 특제 생강차 비법 알려드릴게요. 요즘 생강철이죠. 마트에서 파는 생강 엄지손가락 크기 1개면 충분합니다. 가루 생강이나 시판 생강청은 설탕이 많이 들어있는 경우가 많아서 회복기에는 가능하면 생생강을 쓰시는 걸 권합니다. 생강 껍질째 깨끗이 씻어 얇게 7조각 정도 썰어 컵에 넣습니다. 뜨거운 물을 부어 7분 정도만 우려냅니다. 너무 오래 우리면 맛이 너무 매워지고 목에 자극이 될 수 있어요. 매운맛을 부드럽게 줄이고 싶으시면
꿀을 한 숟가락 넣으세요. 꿀은 목을 편안하게 해주고 단맛이 있어 마시기에도 좋습니다. 설탕은 많이 드시면 혈당과 염증 관리에 좋지 않을 수 있어서 회복기에는 가능한 한 줄이시는 게 좋겠습니다. 하루 3잔 따뜻할 때 천천히 드세요. 위가 약하신 분들은 공복보다는 식후에 드시는 게 부담이 덜합니다. 생강차 한 잔 마시고 나면 몸이 살짝 따뜻해지면서 목이 조금 부드러워지는 느낌을 받으실 수 있을 거예요. 그게 우리 몸이 서서히 회복 쪽으로 방향을 잡고 있다는 신호일 수 있습니다. 저는 생강차 먹은 후에 목이 따뜻한 느낌이 사라지기 전에 스카프나 손수건으로 목을 감싸서 보온에 신경 쓰고 있어요. 혹시 생강을 규칙적으로 많이 드시려고 하신다면 고혈압, 당뇨, 심장질환약을 드시는 분들은 꼭 주치의와 상의해 주시는 것 잊지 마시고요. 고기 많이 먹어야 기운 난다는 말, 솔직히 이제 지겹지 않으세요? 속은 부담스럽고 입맛도 없을 땐 고기 대신 견과류 우유가 훨씬 낫습니다. 주변에서 고기 많이 먹어야 기운 난다고들 하시는데 솔직히 입맛이 없고 억지로 먹으면 속만 더부룩할 때가 많죠. 독감 걸리고 나면 입도 깔깔하고 고기 냄새도 부담스러울 수 있어요. 독감은 우리 면역 시스템의 에너지를 많이 소모시키는 병이라 몸에 힘이 없고 늘 피곤함을 느끼는 경우가 많습니다. 이때는 면역력을 끌어올리고 체력을 회복하는 데 도움이 되는 좋은 단백질과 불포화 지방산이 회복을 돕는 데 중요한 역할을 할 수 있습니다. 아몬드는 비타민 E가 풍부해 우리 몸의 세포를 보호하고 면역 기능을 지키는 데 도움을 줄 수 있는 것으로 알려져 있습니다. 호두는 오메가3 지착산이 들어있어 염증 반응을 조절하고 뇌와 신경 기능을 돕는 데 도움이 될 수 있습니다. 고기는 소화가 안 되고 부담스러울 수 있지만 부여서 갈아 만든 견과류 우유는 상대적으로 소화 부담을 줄이면서 영양소를 부드럽게 채워주는 데 도움이 됩니다. 약선 요리 연구가의 견과류 우유 비법입니다. 아몬드 20알, 호두 5개, 한 줌 정도면 됩니다. 견과류를 4-6시간 정도 물에 불려주세요. 이 과정을 꼭 해주셔야 합니다. 안 불리고 그냥 갈면 속이 더부룩하고 소화가 안 될 수 있어요. 물을 머금으면 견과류가 부드러워져서 소화가 한결 편안해집니다. 불린 견과류와 물 1컵 반을 믹서에 넣고 곱게 갈아줍니다. 면보에 걸러서 우유처럼 부드럽게 만들어주세요. 남은 찌꺼기는 버리지 마시고 죽이나 쿠키에 넣어 활용하셔도 좋습니다. 걸러낸 우유는 오래 끓이기보다는 살짝 데워서 미지근하게 드시는 게 좋습니다. 너무 끓이면 맛이 떨어지고 일부 영양소가 줄어들 수 있어요. 꿀을 조금 넣어 드시면 맛도 좋고 부담도 덜합니다. 하루 한 2컵 정도 본인 속 상태를 보시면서 조절해 주세요. 시판 견과류 우유는 첨가물이 많을 수 있어서 회복기에는 직접 간단히 만들어 드시는 것이 좀 더 몸을 위한 한 잔에 가까울 수 있습니다. 조금 번거로워도 내 건강을 위해 한 번쯤 시도해 볼 가치는 충분히 있습니다. 견과류 알레르기가 있으신 분들은 이 레시피는 피하셔야 합니다. 당뇨, 지질 이상이 있는 분들은 양을 조절하시고 필요하면 의료진과 상의해 주세요. 복감약 며칠 먹고 나면 속이 먼저 항복합니다. 이럴 때 아무 국이나 드시면 더 힘들어지고 된장국으로 바꾸면 장이 숨을 좀 쉽니다. 우리 세대에게 된장국은 보약이었죠. 엄마가 끓여주시던 그 된장국 아직도 기억나지 않으세요? 그만큼 자주 먹던 몸과 마음을 편안하게 해주는 음식이었어요. 독감 걸려서 약을 며칠씩 먹고 나면 속이 안 좋아지죠. 설사도 하고 배도 편치 않고 이게 약과 식욕 저하 때문에 장 환경이 예전 같지 않아서 그럴 때가 많습니다. 면역 기능과 장은 서로 깊게 연결되어 있다고 알려져 있습니다. 그래서 장이 편안해야 면역력도 제 역할을 하고 영양분도 잘 흡수됩니다. 장 건강을 회복하는 개전체 회복에 중요한 밑바탕입니다. 된장은 콩을 발효시켜 만든 발효식품으로
장 환경을 돌보는 데 도움이 될 수 있는 다양한 성분과 영양소를 포함하고 있습니다. 따뜻한 된장국은 약해진 위장을 편안하게 해주고 부드러운 단백질과 채소 가장을 서서히 도와주는 역할을 해줄 수 있습니다. 가능하다면 재래식 된장이나 집 된장을 사용해 보세요. 시판 양념 된장은 첨가물이 많을 수 있어서 회복기에는 깔끔한 발효 된장을 고르시는 게 좋습니다. 두부와 애호박만 넣은 맑은 된장국을 추천드립니다. 두부는 소화가 비교적 편안한 단백질이고 애호박은 부드러워 위장에 부담이 적습니다. 회복기에는 최대한 자극을 줄이는 게 중요합니다. 된장도 평소보다 조금 적게 넣고 마늘과 파 같은 향신료도 최소한만 넣어주세요. 너무 짜거나 매운 국물은 약해진 위장을 더 피곤하게 할 수 있습니다. 하루 한 끼 정도는 된장국을 곁들여 보세요. 끓인 후 너무 오래 두지 말고 식사 시간에 맞춰 바로 드시는 것이 좋습니다. 된장국 한 그릇 드시고 나면 속이 조금 편안해지는 느낌을 받으실 수 있을 거예요. 사람마다 다르지만 장과 위장이 쉬어가는데 도움이 되는 분들도 있습니다. 콩 알레르기나 저염식이 필요하신 분들은 된장 양과 간을 꼭 조절해 주세요. 독감 뒤에 하루 종일 소파에만 붙어 있게 만드는 진짜 이유, 바로 기운이 바닥난 상태이기 때문입니다. 이럴 때 흰쌀밥보다 고구마 한 개가 훨씬 오래 버티게 해줍니다. 몸이 무겁고 기운이 없어서 소파에만 앉아있게 되죠. 움직여야 하는 건 아는데 도통 힘이 안 나고 저도 잘 압니다. 독감 한 번 심하게 앓고 나면 예전 같지가 않아요. 독감 후에는 몸의 에너지가 바닥난 상태인 경우가 많습니다. 이럴 때는 한 번에 혈당을 확 올리는 흰쌀밥, 단 음료보다는 천천히 오랫동안 기운을 내주는 복합 탄수화물이 도움이 될 수 있어요. 고구마는 섬유질이 많고 복합 탄수화물로 이루어져 있어서 흰쌀밥 같은 정제 탄수화물에 비해 혈당이 더 완만하게 오르내리도록 돕고 에너지를 비교적 천천히 공급해 주는데 도움이 될 수 있습니다. 그래서 쉽게 지치지 않고 일상으로 서서히 복귀하는 데 도움이 될 수 있습니다. 찐 고구마나 건 고구마처럼 너무 기름지지 않게 조리한 형태가 좋습니다. 꼭 따뜻할 때 드셔보세요. 몸이 차가운 회복기에 차가운 고구마를 드시면 소화가 더디고 속이 불편할 수 있습니다. 미리 쪄두셨다면 전자레인지에 1분 정도만 데워서 드시는 게 좋습니다. 껍질째 드시면 식이섬유와 비타민을 더 많이 섭취할 수 있습니다. 다만 껍질은 꼭 깨끗이 씻어주시고 속이 예민하신 분들은 양을 조금씩 늘려보세요. 하루에 중간 크기 고마 1개에서 1개 반 정도를 권장합니다. 충분한 물과 함께 드시면 식이섬유로 인한 더부룩함을 줄이는 데 도움이 됩니다. 당뇨가 있으신 분들은 양과 시간대를 조절하시고 혈당 관리를 위해 주치의와 상의해 주세요. 고구마 하나를 천천히 씹어 드시고 나면 허기가 조금 채워지면서 그래 오늘도 한번 버텨보자 하는 기운이 조금씩 올라오는 느낌을 받으실 수 있을 거예요. 언제쯤 예전처럼 돌아올까? 그 걱정을 조금이라도 덜어드리고 싶어서 오늘 이야기를 준비했습니다. 우리 마음은 이팔 청춘으로 살아보자고요. 이제 오늘 내용을 정리해 드릴게요. 독감은 우리 몸 전체를 많이 지치게 하는 병입니다. 조급하게 왜 이렇게 오래가 하고 나를 다그치지 마세요. 우리 나이에는 회복에 시간이 조금 더 걸리는 게 자연스러운 일입니다. 오후 간식으로는 견과류 우유 한 잔과 고구마 반 개, 저녁에는 된장국과 밥 반 공기, 자기 전에는 생강차 한 잔. 이렇게 3일에서 일주일 정도 실천해 보시면 어느 날 아침, 어제보다 몸이 조금 덜 무겁네? 하는 변화를 조금씩 느끼시는 분들도 있습니다. 물론 사람마다 정도는 다르고 모든 분께 같은 변화가 나타나는 것은 아닙니다. 생강차는 몸을 따뜻하게 해주고 불편한 목과 잔여 증상을 완화하는 데 도움을 줄 수 있고 견과류 우유는 단백질과 좋은 지방을 공급해 전반적인 회복에 힘을 실어줄 수 있고 된장국은 장과 위장을 편안하게 해주어 영양 흡수를 돕고
고구마는 하루를 버틸 수 있는 에너지를 천천히 채워주는 역할을 해줍니다. 이 세 가지를 전부 다 지키지 못하셔도 괜찮습니다. 집에 있는 재료부터 하나씩만 실천해 보셔도 몸은 그 작은 변화를 차근차근 기억합니다. 제 주변 지인도 한 달은 끌겠다 싶었던 독감 뒤 회복이 이런 방식으로 식단을 조절하면서 조금씩 빨라졌다고 하셨어요. 여러분도 본인 몸의 속도에 맞게 천천히 회복의 방향을 잡으실 수 있습니다. 이건 특별한 보약이라기보다 여러분과 가족이 겨울을 조금 더 편안하게 보낼 수 있도록 돕는 일상 속 건강 습관이라고 생각해 주세요. 오늘 말씀드린 내용은 치료나 약을 대신하는 것이 아니라 독감 후 회복기에 식단을 어떻게 챙길지 고민하실 때 참고가 되셨으면 좋겠습니다. 그리고 한 가지 꼭 기억해 주세요. 오늘 영상에서 소개해드린 음식과 레시피는 일반적인 건강 정보이며 현재 드시고 계신 약이나 치료를 대신할 수는 없습니다. 증상이 심하시거나 만성질환, 기저질환이 있으신 분들은 반드시 의료진의 진단과 처방을 우선해 주셔야 합니다. 혹시 지금 독감 후유증 때문에 지쳐 계시다면 나는 아직 회복 중이다. 잘 버티고 있다. 이렇게 스스로를 칭찬해 주세요. 그리고 오늘 알려드린 것 중 딱 한 가지만이라도 오늘 실천해 보셨으면 좋겠습니다. 다음 영상에서 또 뵙겠습니다. 건강하시고 여러분의 겨울이 조금 더 편안해지기를 진심으로 바랍니다. 구독과 좋아요는 더 좋은 건강 정보를 준비하는 데 큰 도움이 됩니다. 감사합니다.